고추 말리기 전에 씻고 있어요. 나오면서 지금 바로 씻어요. 손으로 요렇게 넣어갖고요. 많이 넣으면 또 안 된대요. 조금씩 넣으면서 물로 쫙 씻어갖고. 고추 농사 잘 됐다. 근데 가물어갖고요. 꽃이 안 핀대요. 그대로. 고추를, 근데 이 고추 되게 맛있더라고요. 제가 요즘 고추찜에 빠졌잖아요. 찜도 하고 무추도 먹고 무추도 먹고 하는데 고추가 달면서 매워요. 이름은 뭔지 모르겠어요. 고추. 와, 아이고 덥다. 자, 요렇게 해서 일단은 또 말리는 걸 한번 구경을 해야지. 태양초 그러는데요. 이 고추 말린 거 한번 맛 보세요. 맛이 일반 고추하고 다를 거예요. 와, 이제 고추 지금 이거 세척하는데도 막 기침 나요. 캡사이신이 엄청 많은 건가 봐요.